메디컴포트 에어플렉스 밴드는 비염으로 고생하시는 분들에게 정말 추천하고 싶은 아이템입니다. 많은 사용자들이 숨쉬기가 확실히 편해졌다고 극찬하며 콧골이가 줄었다는 후기도 다수 있습니다. 착용감도 우수하고 여러 사이즈가 있어 개인에 맞게 조절할 수 있는 점이 매력적입니다. 사용 후 꿀잠을 잤다는 후기까지 있습니다. 진짜 필수 아이템으로 자리 잡을 것 같네요. 코막힘이나 콧골이로 고민 중이시라면 꼭 한번 사용해보시기 바랍니다. 메디슬립 코골이 수면무호흡증 양압기는 정말 놀라운 제품이에요. 많은 사용자가 만족감을 표현하고 있어요. 가격이 저렴하면서도 효과가 뛰어난 점이 특히 인상적입니다. 기존의 비싼 병원 제품들에 비해 훨씬 편리하고 구강 구조에 맞게 쉽게 조절할 수 있어서 부담 없이 사용할 수 있어요. 사용자들은 착용 시 불편함이 적고 실제로 콧골이가 줄어드는 효과를 느꼈다고 해요. 세팅 과정도 간단해서 누구나 쉽게 할 수 있고 바로 효과를 볼 수 있다는 점이 정말 매력적입니다. 수면 중 입을 벌리지 않도록 도와주기 때문에 건강한 호흡을 유지할 수 있답니다. 콧골이나 무호흡으로 고민하는 분들에게는 꼭 추천하고 싶은 제품이에요. 사용해보시면 그 차이를 느끼실 거예요. 웰이 1427 마그네틱 노즈밴드 입점은 정말 혁신적인 제품이에요. 코막힘과 코골이로 고민하던 많은 분들이 이 제품을 통해 편안한 호흡을 경험하고 있답니다. 가벼운 무게 덕분에 착용감이 우수하고 처음 사용하는 분들도 금방 적응할 수 있어요. 자석으로 비강을 부드럽게 확장해주어 숨쉬기가 훨씬 수월해지니 숙면을 취하는 데 큰 도움이 되죠. 사용법도 간편해서 외부에 부착하기만 하면 되니까요. 위생적으로 사용할 수 있는 일회용 스티커도 제공되어 더욱 안심이에요. 여행이나 운동할 때도 유용하게 사용할 수 있어 여러모로 실용적입니다. 많은 사용자들이 만족스러움을 표현하며 재구매 의사를 밝히고 있으니 코막힘으로 힘들었던 분들은 꼭 한번 사용해보시길 추천합니다.